กราบสวัสดีเอฟซีสู่ผู้สู่คนครับ มื้อนี้ลุงหลอดเอฟซีมีรายการบั้งไฟ วันพุธที่ 25 มีนาคม 2569 บ้านคูเมือง ตำบลคูเมืองนะครับ ตำบลหัวเมือง ตำบลคูเมืองนะครับ อำเภอมหาชนะชัย จังหวัดยโสธร รายการบั้งไฟมีดังต่อไปนี้นะครับ บั้งที่ 1 แอ๊ดเทวดา ปีศาจหาง จากบ้านหัวเมืองนะครับ บั้งที่ 2 ส.ราชวงศ์ ปีศาจหาง จากบ้านหัวเมืองนะครับ บั้งที่ 3 เทพสมพร ปีศาจหาง จากม่วง 30 นะ บั้งที่ 4 หนุ่ม กทม. นะครับ มาจากกรุงเทพนะครับ อาวเตียนนะครับ บั้งที่ 5 ขิงโพธิ์ดำ บวกน้องมีบุญ บั้งที่ 6 แบงค์ทอง บวกพูนทรัพย์ บั้งที่ 7 เดชเจริญยนต์ บวกนายกวิทย์ บั้งที่ 8 ตาพันเปอร์เซ็นต์ 9 เบนซ์นำชัย 10 กันเจริญ 11 นครฟ้าหวน 12 บ้านสวนจิรายุนะครับ 13 แกแด 1 บวกชัยเมฆา 14 แกแด 2 บวกศรีกาตอง 15 นายกสิทธิ์สั่งลุย 16 ชาอัมพร 17 สจ.ไก่นะครับ 18 โกวิทเบิกฟ้านะครับ ตุลาการโดยพ่อแดมเมืองมหาพร้อมชาวคณะ ชุดใหญ่ไฟกระพริบมากๆ ยุระยิบระยับนะครับ ค่าบักเงาะ 300 เพียงๆ ค่าประกันรถยนต์ 100 บาทนะครับ อย่าลืมไปให้กำลังแรงใจกันนะจ๊ะสมาชิกนะครับ ส่วนความชอบส่วนตัว ติ๊กสีเขียวๆ นั่นเป็นความชอบส่วนตัวของลุงหลอดนะครับ บอกไว้ก่อนนะครับ เป็นความชอบส่วนตัวของหลอดแต่เพียงผู้เดียว บ่ได้เกี่ยวกับค่ายบั้งไฟใดๆ ทั้งสิ้น บ่ได้รู้จักกันเป็นการส่วนตัวนะครับ เห็นด้วยก็ตาม เห็นต่างก็สวนนะครับ มักอิหยังก็มักจั่งกิน บ่มักนั่งเบิ่งนะครับ คือพ่อแดเพิ่นว่านะครับ บั้งแรกลุงหลอดมักแอ๊ดเทวดานะครับ ราคาใดก็เอาบ่อยู่ดอกนะครับ คันขึ้นได้นะครับ มีแต่ลุ้นหมวกอย่างเดียวนะครับ เกิบกะสิว่าลุ้นเกิบกะมีจังหวะแพ้คือกันนะครับ แต่ว่าส่วนมากสิผ่านกับเจ้านะครับผม อีกบั้งหนึ่งคิงโพธิ์ดำบวกน้องมีบุญ ลุงหลอดก็มักนะครับ คันใส่ซื่อคิงโพธิ์ดำนี่แพ้ยากนะครับ ซื่อหมานเพิ่นนะครับผม ลุงหลอดมักคิงโพธิ์ดำนะครับ บั้งที่ 2 นะครับ บั้งที่ 3 หลอดมักตาพันเปอร์เซ็นต์นะครับ เสี่ยตานี่บ่ธรรมดานะครับ คันขึ้นได้ซื่อตาพันเปอร์เซ็นต์นี่ของดีแน่นอนนะครับ คิดว่านะครับ อีกบั้งหนึ่งกันเจริญนะครับ อีกบั้งหนึ่งบ้านสวนจิรายุนะครับ ลุงหลอดมักห้าบั้ง ห้าความชอบส่วนตัวละกันนะครับผม เห็นด้วยก็ตาม เห็นต่างก็สวนนะจ๊ะ ก็ดีนะครับผม ส่วนบั้งไฟแอบแซบของลุงหลอดก็สิมีนะครับ มักนะครับ มักหนุ่ม กทม. กับนครฟ้าหวนนี่ไปแอบแซบนะครับ อาจจะอีกแกแด 2 แกแด 1 แกแด 2 นี่ก็น่าสนใจนะครับ ชีวิตจะรุ่งอย่ายุ่งกับแกแดนะครับ เพราะว่าบ่ธรรมดาคือกันนะครับ หรือสิเป็นโกวิทเบิกฟ้า คันผู้ใดเข้าสนามก็เข้าไปเบิ่งลำโต ไปเบิ่งการล้มหางล้างฮูเพื่อความมั่นใจนะครับผม หากข้อมูลผิดพลาดประการใด ลุงหลอดเอฟซีต้องกราบขออภัยไปเป็นอย่างสูง ขอบคุณที่ติดตามรับชมลุงหลอดเอฟซี สวัสดีครับ